July viral. Viral. July viral. Viral. July viral. আরো জোরে। জুলাই ভাইরাল। জোরে বলো। জুলাই ভাইরাল। আরো জোরে। জুলাই ভাইরাল। জোরে নাইনি? জুলাই viral. July viral. July viral. July viral. July viral. July viral. কোন যে ভাইরাল? জুলাই ভাইরাল। জোরে বলো। জুলাই ভাইরাল। আরো জোরে। জুলাই viral. Viral. July viral. Viral. July viral. Viral. July ভাই। কিতা রে বাবা, ইটা কিতা অইছে? জোরে বলো। জুলাই ভাইরাল। আরো জোরে। জুলাই ভাইরাল। জোরে নাইনি? জুলাই ভাইরাল। গেছে গিয়া। জুলাই ভাইরাল। বাবা ভাই, আর তো বলি। আহা, তুমি আমরারে আটকাও কিতার লাগি? তুমি অইলা গিয়া আমরার গাঁওর ভবিষ্যৎ। আমরার কুনু পারসন আছে নি? আছে। কোন সে ভাইরাল? জুলাই খুশি। জোরে বলো। জুলাই খুশি। আরো জোরে। জুলাই খুশি। মজুদ নাইনি? জুলাই ভাইরাল। জোরে বলো। জুলাই ভাইরাল। জোরে বলো। জুলাই ভাইরাল। আরো জোরে। জুলাই খুশি। জোরে নাইনি? জুলাই খুশি। ও দেখলায়নি, আমার ডার্লিং আইছে। সুমনা, my darling, তুমার আর কুনু চিন্তা নাই, তুমারে নেওয়াত আইছি। মাই গো মাই, তাইন আবার নেওয়াত আইছইন। আগে কও তুমার ই হালত কেনে? আরে কুরবানির গরুর লাখান ই মালা ঝুলাইয়া মিছিল দিরায় কেনে? My dear Sumana, আমি তো অখন ভাইরাল অইগেছি, সুনাই ভাইরাল। আস্তা দেশর মাইনষে আমারে অখন এক নামে চিনইন। অখন আর তুমার ইখানো থাকা লাগতো নায়। আমার বাড়িত যাইবায়গি অখন। অউ নেওয়াত আইছি তুমারে। হাছা নি? আচ্ছা, আচ্ছা। আচ্ছা, কওছে তুমি কিলা ভাইরাল অইলায়? অউ তো আস্তা দেশর মাইনষে আমারে চিনরা, দেখরা, অউ তো আমি ভাইরাল অইগেছি। ফাতলামির জাগা পাও না নি ইনো আইয়া, হে? ফাতলামির জাগা পাও না নি? ফাতলামি করিয়ার না রে গো, ফাতলামি করিয়ার না। আমি হাছা কথা কইয়ার, সব দেশর মাইনষে আমারে চিনবা এক নামে, আমি সুনাই ভাইরাল। হাছা নি? সুনাই ভাইরাল, সুনাই ভাইরাল না করিয়া আগে কও কিলা ভাইরাল অইছো? অউ তো ভাইরাল অইগেছি। কিলা ভাইরাল অইছি তুমি জানো না নি? অউ তো গান গাইয়া। তারে দেখতে লাগে কালা রে, মনটা বিষম বালা রে, তার সাথে আমার পিরিত ভালোবাসা রে, তার সাথে আমার পিরিত ভালোবাসা রে। সে যে ইশারাতে কথা বলে, মুখে বলে না, জানালা দিয়ে ডাকে, দরজা খুলে না, তারে যায় না কবু ভুলা রে, মনটা বিষম বালা রে, তার সাথে আমার পিরিত ভালোবাসা রে। অউ তো অলা ভাইরাল অইগেছি। এলে, ও দুলাভাই, দে টুন্টল গান গাইতো লেবা। এলে, মলেও একটা গান গাইবে নি? জানি লাটনু। দূর, তুই মুখ বন্ধ কর। আরে বেটা, উঠাত কেনে? যে সুন্দর গান কইছে। এই বেটা, আন্তাজি মাতছ না, দুলাভাই তো সুন্দর গান গাইছে। এই, তুমরা মুখ বন্ধ করো। ভাইরাল আলার ঘরর ভাইরাল। ঘরো নাই খানি, আর ভাইরাল অইয়া তাইন করইন ফুটানি। ভাবি, রাগ করইন কেনে? ভাইরাল মানি বুঝইন নি? Celebrity, celebrity. হাছা নি, সেলিব্রিটি নায় নি? তুমরা অইলো গিয়া সব নষ্টর মূল। তুমরারে নানি ঝাড়ু দি বাইরাইন লাগবো, তাইলে ঠিক অইবা। উবাও, ঝাড়ুটা লইয়া আই। সুনাই ভাই, ভাবি মনে অয় রাগ করিলছইন, আমরা নাই, আমরা যাইয়ার গি। উবা ভাই, আনু, একটা মিছিল দেই না কেনে? মিছিল মারাইস না, হুরইন লইয়া আর। জলদি যাও রে, ভাবি আইছে, জলদি যাও। এই গেলা কেনে বে, অনো উবাও, হুরইনর বাড়ি খাইয়া যাও। উঙ্গা খবিস অকল, সব নষ্টর মূলতা। আর তুমি, তুমি কিতা লাগাইছো? আমি কুনতা বুঝলাম না। এরে, তুমি কিতা করো? আস্তা দেশর মাইনষে আমারে এক নামে চিনইন, সুনাই ভাইরাল। আর তুমি নি একেবারে হকলতা মাতিয়া মান সম্মান ডুবাইলিরায়। আমার একেবারে মান সম্মান শেষ অইগেছে রে গো সুমনা। তুমারে আমি কিলা মান সম্মান দিতাম কওছে? হি? ঘরো চাউল ডাইল কুনতা নাই। ঘরো যুদি চাউল ডাইল কুনতা দিয়া বাদে ইতা মিছিলো যাইতা, তে তো আমার কুনতা কওয়ার আছিল না। এখন জানো নি মঞ্চার কিতা, মঞ্চার মুড়ো উড়িন তুমারে বাই দিতাম। এরে, ও সুমনা, ইতা বাদ দেও। আমি অসহায়, আমি নির্যাতিত জামাই। নির্যাতনর দেখছো কিতা? মঞ্চার তুমারে গিয়া হুরইন দি মারিতাম। ও আল্লাহ গো। গেলায় গিয়া কেনে? হুরইনর বাড়ি খাইয়া গেলায় না কেনে? তুমার মতন জামাই আমার দরকার নাই। মাইকে ভাই সেলিব্রিটি অইতা, হুরইন দি বাই দিয়া তুমার সেলিব্রিটি ছাড়াইমু। এক কপাল অইয়া পড়ছিল। যায় ঝামেলা। ও বেটি সুমনা, কে আইছলা? আব্বা, আর কইও না, তুমার দামান আইছলা। আইয়া কইরা তাইন সেলিব্রিটি অইগেছইন, টিকটকর বা একবারে ভাইরাল অইগেছইন। কিতা জানি সুনাই মিয়া, অউ আইছইন আমারে নিতা। আচ্ছা। আচ্ছা কইরায় নি আব্বা, আর একটু অইলে তানরে আমি মার্ডার করিলাম নে। ও বেটি সুমনা, ইতা পারে না তুমার জামাই নু। আব্বা, আর কিতা করতাম, তানর জ্বালা আমার আর ভাল লাগে না। ইতা ঠিক অইযিবো বেটি, বেটা এমনেউ কাম কাজ করবা। আব্বা, আমার ইতা আর সইজ্য অর না, তুমরা যেতা মন চায় অতা করো। ও, এ কাশেম, এই, উবা। কিতালে আব্দুল কাশেম, কই থাকি আর? জানো কে নামবে? তুই আমারে কাজেম কইয়া ডাকস, মানে আমার নাম আব্দুল কাজেম তে। ও তো না ভাই, কিন্তু তোমার নাম কাটেম আর বাটেম একই কথা। আমি তো এক আব্দুল কাটেম আর কাটেম, কথা তো টেম ওটি। গেছিলে কই? গেছলাম বাজারো বে, কয়বার কইতাম, এঙ্গা কালর ঘরো হাল। কিতা লাগি গেছিলে বাটালো? গেছলাম রে মা, দরকারে, ও বাবায় কইলা, তোরা বিড়ি আনতাম, বিড়ি দোকান বন্ধ। ইলে কাউটা কেনে, কাউ দিকে দিনি। আরে কাজ রে মা, বন্ধ অইলে আমার কাউত মারি যায় রে মা। কবির তো কবির। এই, ও, তাই, তুই আমারে পাইলে খালি গাইল্লাস কেনে বে? এ, তোমারে গালি দেও না, দেখি কিতা করতাম, আটটা দিন আলি কাউটা, একটু ওটুত লাগাও না কেনে? আর তুই আনে কিতা করতাম, বাবারে কইবে, বাবায় দেইন না। আচ্ছা, হুন, ও, বাবুলর দোকান খোলা নি, দেখছত নি? ওই তো, ও তার ললিপপ মনে হয় নেশা ধরি লাইছে। খালি বাবুলর দোকান আটটা দিন কিতা বে, খালি ললিপপ, ললিপপ। এ লে লে ভাই, ও কাওয়াল মানে নানি, ও একটা দিন দোকান, খালি ললিপপ, একটু আল্লাহ রে টক খালি মা। খাই আর কি, এলাই দল গেলাম। তুই দেখছত নি, বাবুলর দোকান খোলা আছে নি? ইমাই খেয়াল করছি না রে, খাও জোর দানে নানি, আটি, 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 আইছি রে, ওয়া হইতাম পারি না। এলে, আলুয়া লালু, এই বেটা, আমার লগে একখান কথা কটাই। তুই দুদিন বাবুলর দোকান খোলা না, বাটে পাটা লাগে তোর কিতা লাগে? আমার লাখান খবর দেয়া। এ বেটা, আমি গেছলাম বিড়ির লাগি, আর আমি বারবার আমারে আরুয়া কস কেনে? আমি গেছলাম তোর ললিপপর দোকান দেখার লাগি। আচ্ছা হুন, তুই তো বিড়ি পাইছত না। না। তে এলে বিড়ির টেকাটা আমারে দিলে টেকা না, আমি ললিপপ খাইমু নে কিন্তু আনতে কি। তা কইতাম রে বেটা, ও তোরে বুঝছো, তুই মিজাজ এত খারাপ ওর। আমি গেছলাম বাজারো বাবার বিড়ি আনতাম, বাবার বিড়ি পাইছি না, ও তোরে দিলাইতাম নি ললিপপর লাগি টেকা। কত বড় পাগলর বড় পাগল, তোরে এমনে নি মানছে কয় আর ও। দিলা রে বা, দিলা। ওর, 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 এমনে কাজলাম, এর মাঝে কর, না ওর, না কইছি, নাকি, তোর লাখান আরুয়া পাইছে আমারে। কবিতল কবিত, এমনে কাউ ডাক্তার কিনা লেলা কাউ ডাক, কবিত, ও তো কোন দিতলে বাবা, আইলা কোন জীবনে দেখছি না। একটা গাড়ি পলম লইয়া লাগায় না, আঙ্গা কবিত কুনানোর। গেডাউট কইরো না মরে, হ্যালো my dear, ইহু আমার সুইট লাভার, ইহু আমার সুইট লাভার, ইহু গলার হার রে। Hi, my sweet sister Sumana, how are you? Get out কইরো না আমারে। এই! সুমনা! ওয়াল্লা, কিরা তুমি? বাড়িত কোন সময় আইছো? I come in Bangladesh. আচ্ছা, my father কোথায়? ফাদার? আব্বা আর কই, মনে হয় বাড়ি গেছইন। কতদিন বাদে আমার বইনাকে দেখেছি। কেমন আছো, my sweet sister? ভাই, ভালা আছি। তুই ভালা আছস নি? এই, দুলাভাই আইনি বে? ইগুর কথা আর মাতিস না তুই আমার সামনে। But why? She is my sweet দুলাভাই। সে তো ভালো মানুষ। ভালো? ইতা ভালো না, ইতা ভালা না, ইতা অইলো ভালা নামে কলঙ্ক। কিতা যে কস রে গো সুমনা আফা, বুঝছত নি? এই, দুলাভাইয়ে তো আমার লগে কত সুন্দর করি মাতে। মাঝে মাঝে আমারে ফোন দিয়া কয়, "হ্যালো, শালা বাবু, how are you?" আমি কই, "ভালো আছি, ভালো আছি।" এই, আব্বা ঘরো নাই নি? আব্বা তো বারইয়া গেছইন বে। বারইয়া গেছইন না, ঘরর ভিতরে আছইন, অখন অত সকাল বারইয়া যাইবা কুনানো? এই, তুই আমার কুদাইরে কেনে, হ্যাঁ? আর ইতা ইংলিশ মাত বন্ধ কর, আমি ইতা বুঝরাম না কুনতা। Sorry, sorry, my sweet sister, sorry. ঘটনা অইলো, হনো থাকতে থাকতে কালচারর লগে একটা ওই যে মিল অই গেছে না নি? বুঝছস তো, আমি একজন ডিরেক্টর, হিনো সব সময় ইংলিশে মাতা লাগে, হিন্দিয়ে মাতা লাগে, ফার্সিয়ে মাতা লাগে, উর্দুয়ে মাতা লাগে, এরপরে স্প্যানিশ, যত ধরনর ভাষা আছে, সব ধরনর ভাষা আমার জানা থাকা লাগে। আমার তো মাতৃভাষা আমি খুব ভালা পাই। I love you বাঙালি ভাষা। আচ্ছা, হুন, হুন, ইগু আছিল লন্ডন, ইগু বাংলাদেশ। বইনর লগে কিলা মাততে অয়, ইখান জানোস না নি তুই? এ, আরে, আমি লন্ডন আছলাম না বে। এ, কই আছলে? তুই জিকা ডিরেক্টর, আমি ঢাকাত আছলাম। ডিরেক্টর? এই, ডিরেক্টর কিতা? আর কুন ডিরেক্টরে জিকাইতাম? ওহো, ডিরেক্টর বুঝে না, আড়ুয়া বইন আমার। হুন, ডিরেক্টর মানে অইলো প্রধান, ঘরর প্রধান, দেশর প্রধান, নাটকর প্রধান, সব প্রধানরে মানষে ডিরেক্টর কইন। আব্বা কই ডাক দে, আমার ড্যাডিরে আমি কত দিন অইছে দেখছি না। I love you my daddy. আমার বুকুর লাগি, ড্যাডির লাগি খুত খুত করি জ্বলের, বুঝছো? আচ্ছা, আচ্ছা, বুঝছি। আচ্ছা, তোরে ফোন দিয়া কুনুদিন বাড়িত আনান যায় না, তুই হঠাৎ করি আইলে? আর কইস না আফা, বুঝছস তো আমি কত ব্যস্ত মানুষ। হুন, ঢাকাত একজন ডিরেক্টরর বউত দাম, বউত ব্যস্ত থাকা লাগে সব সময়। কামর চাপে তুমরার কথা মনত আছে, কিন্তু সব সময় যোগাযোগ করতাম পারি না। আখতা গত কাইল রাইত স্বপ্ন দেখছি তোরে আর আব্বারে। মনো করলাম সকালকুর গাড়িত উঠিয়াউ আইতাম সিলেট। অউ আইলাম, তুমরারে দেখার লাগি আমার জানখান চটপট, চটপট, চটপট করের। আব্বারে ডাক দে, আব্বার লাগি আরো বেশি চটপট করের। আচ্ছা, ও বাবা, ও আব্বা, আব্বা, কই? Hello, my daddy. How are you, my daddy? আব্বা, কেমন আছো তুমি? ভালো আছি। কতদিন বাদে আব্বা তুমার লগে আমার দেখা। তুমি আমারে ফোনও দেও না, কিতার লাগি? আমি কিতা অপরাধ করছি আব্বা, কও চাই? ও বেটা, হঠাৎ করি আইলে, আব্বারে জানাইলে না। What is this, daddy? আব্বা, হে তার নিজর বাড়িত আইবো, হে আবার জানাইয়া আইতো কেনে? বুঝছি, আমি আওয়ায় মনে অয় তুমি তাইন খুশি অইতায় পারছো না। ওকে, আক্কেল আলী যাইরা গিয়া। এই, এই, ভাই, ভাই, দেবো। কই যাইতে তুই? অতদিন পরে আইছস, তোরে বইনে দেখি মন ভইরে। তুই কই যাইতে? আব্বা ইতা মনে মজা করি কইছে। ই রাগ করস কেনে বেটা? হঠাৎ করি আইলে, কুনু সমস্যা অইছে নি? না আব্বা, ইনো সমস্যা অইতো কেনে? কুনু সমস্যা নাই। আখতা তুমার তান কথা মনো অইলো, অউ বাড়িত আইলাম, বুঝছো নি? আর ফোন দিছি না, কই হঠাৎ করি গিয়া তুমার তানরে সারপ্রাইজ দিমু। হেই, ইনো বইয়া মাতবে না ঘরো যাইবে? ঘরো তো যাইমু, ঘরো যাইমু। আগে তুমরার লগে অনো বইয়া কত সময় মাতিলাই, অলা ভালা লাগের, বুঝছত নি? অইছে, অইছে, অখন ঘরো যা, তুই কিছু বেশি মাতস। অইছে আব্বা, ইতা মাত বাদ দেও। আমার ভাইগু তো অতদিন পরে বাড়িত আইছে। চলো, ঘরো চলো, আও, আইও, আব্বা ঘরো। আমার নাতনি, আমার নাতনি, আমার নাতনি, ও বাবা, ও বাবা। আমার নাতনি। এ আব্দুল কাশিম, আমার নাতনি। উবা, উবা, উবা। কিতা অইছে তোর? আমার নাতনি। ও বাবা। ছাত্তি কে নিছে? কে নিছে কইতাম পারি না। এই বেটা, খালি ছাত্তি ছাত্তি করস না, আমারে একটু খুলিয়া ক চাই। আমার বাবার নয়া ছাত্তি, বাবায় না করছইন, এরপরে লইয়া আইছি রে বা। অখন বাবায় মারবা আমার ছাত্তি। ও বাবা। ছাত্তি কিতা অইছে? কানো ফালাইছত ছাত্তি? কইতাম পারি না রে বা, ও বাবা। আচ্ছা, কান্দিস না, উবা, হুনি ভালা করি। দেখো চাইন বেটার মাত, আর কিতা হুনতায় বা, আমার ছাত্তি পাইরাম না বা। ও বাবা, আমার ছাত্তি। বুঝলাম না, তান কথা হুনিয়া ছাত্তি আনছস, ছাত্তি পাইতে না কেনে? আমি নানি গরমর মাঝে নইন আটিতে পারতাম না, বুঝছো নি? অতার লাগি ছাত্তি আনছিলাম রে বা। দেখছো না নি, যে গরম, যে রইদ, অতার লাগি আমি আটিতে পারি না করি ছাত্তি আনছি রে বা, অখন ছাত্তি পাইরাম না। ও বাবা। অয়, অয়, খুব বেশি রইদ পড়ছে। আচ্ছা, তুই কই গেছলে? বন্দো গেছলাম বা, আব্বায় কইছইন নানি খেত থাকি আইতাম, বুঝছো নি? অউ গেছলাম বন্দো, বন্দর থাকি অউ আইছি রে বা। আইছো আর রে বা, অউ আইছি রে বা, আমার ছাত্তি। আচ্ছা, আচ্ছা, তুই তো দেখি বাক্কা কামর বেটা অইগেছত, নায় নি? আগে তো ভালা করি আটতেও পারতে না, হ্যাঁ? আর ছাত্তি পাইরে না। মিছা মাতো কেনে, আমি আটতাম পারি না? আচ্ছা, আটতে পারতে, আটতে পারতে। আচ্ছা, এখন যাগি, বাড়িত যাগি। বাড়িত কেমনে যাইতাম বা? আমার নু ছাত্তি পাইরাম না, ছাত্তি না লইয়া গেলে আব্বায় মারবা, আমার ছাত্তি। ও বাবা, ও বাবা। তে তো ছাত্তি লইয়া বাড়িত যাইতে, তোরে কেউ না করছে নি ছাত্তি লইয়া বাড়িত যাইতে না? ও মা, আল বেটার মাত। ছাত্তি ছাড়া বাড়িত যাইতাম কেনে বা? না, ওর তুকাই আইছে বা, ছাত্তি পাইরাম না রে বা, আমার ছাত্তি। অত সময় তোর বেমার তুকাইয়া পাইছি রে, ওই তুই ছাত্তি তুকাইয়া পাইরে না। দেখো চাইন বেটার মাত, আমার ছাত্তি পাইরাম না বা তুকাইয়া, আমার ছাত্তি। হেই বেটা মাখালর মাখাল, অত সময় ধরি কান্দিরে, তোর বগলর মাঝে ইগু কিতা দেখছত নি কতবার? ওই, ইয়া আল্লাহ রে, ওই দেখি ছাত্তি, ইয়া আল্লাহ রে বা, শরীফ ভাই, সারা আওর তুকাইয়া রে বা, ছাত্তি পাইছি না রে বা, আর অখন রাত না অইতো কত না তুকাইছি, কুনুখানো পাইছি না রে বা, অখন দেখি ছাত্তি আমার বগলর তলে রে বা, তুমি আমারে বাঁচাইলায় রে বা, শরীফ ভাই রে বা, ও শরীফ ভাই, একটু মায়া দে রে বা, ও শরীফ ভাই, একটু মায়া দিলা রে বা, ইয়া আল্লাহ রে বা, বাঁচাইলে রে বা, ও আব্বা, ছাত্তি পাইছি রে বা, ও আব্বা, ছাত্তি পাইছি রে বা। ইয়া আল্লাহ, কত জাতর মানুষ আল্লায় ই দুনিয়ার জমিনো রাখছইন রে বা। তার বগলর মাঝে ছাত্তি থইয়া হে তার ছাত্তি তুকাইয়া পার না। কত জাত মানুষ ই দুনিয়াত, হায় রে হায়, হায় রে হায়। গেট আউট কইরো না আমারে। Hello my dear, you আমার সুইট লাভার, you গলার হার রে। Hello, how are you? Wow, very nice, beautiful, sweet, cute, duet. Hello, hello. I don't talking? মানে আপনে মাততা পারইন না নি? You আর বুবা? বুঝলাম না, ই নয়া পাগল আবার কই থাকি আমদানি অইলো? Hello, anybody thinking? You no talking? মানে আপনে কিতা মাততা পারইন না নি? You don't ইশারা, কিচ্ছু বলে না বাকি। জি না, আমি মাততাম পারি না। আর আপনে কে? ভুলভাল ইংলিশ মাতরাইয়া, আপনার বাড়ি কই? So funny. I am understanding. আপনে মাততা পারইন। আচ্ছা, বাদ দেউক্কা। আমারে চিনলা না নি? I am Akkel Ali, not a fighter. I am a director from Dhaka, Bengali. Akkel Ali, আক্কেল আলী। ও আচ্ছা, চিনতাম পারছি, হউ আক্কেল আলী। আমার অখন স্পষ্ট মনে অর। চাচি আম্মা, মানে আপনার আম্মায় লাঠি দিয়া আস্তা গাঁও দৌড়াইতা আপনারে, আপনে প্যান্ট ফিনতা না করিয়া। What a bad ব্যবহার! হুনউক্কা, আমি কিন্তু অখন আর ইলা নায়। I am এখন director. Person is standard. Director? কিতা ডিরেক্টর আপনে? আমি বাংলা ছবি বানাই। আপনারে তো ফুল নায়িকার লাখান লাগের। আপনে যুদি একবার রাজি অইযান, বুঝছইন নি? আমি আপনারে এক নায়িকা, আপনে যুদি রাজি থাকইন, তাইলে আমি এক ছবিত আপনারে তিনটা নায়িকার ক্যারেক্টার দিতাম পারি। কিতা কইলা? এক ছবিত তিন নায়িকার ক্যারেক্টার? আপনে কিতা পাগল উগল নি? ইটা পসিবল নি, কইন চাই? Why not possible? কেন পসিবল নয়? অবশ্যই পসিবল। হুনউক্কা, পয়লা দিমু আপনারে আপনার দাদির ক্যারেক্টার। আপনার দাদি মারা যাইবা, তার বাদে আইবা আপনার মার ক্যারেক্টার, মার ক্যারেক্টার করবা, এর বাদে মা মারা যাইবা, এর বাদে আইবা আপনার মেইন নায়িকার character. Possible or not possible? Yes, of course possible. ও আচ্ছা, এখন আমি ভালা করি বুঝিলাইছি আপনে কি জাত ডিরেক্টর। আগে তো ছোট থাকতে প্যান্ট ছাড়া গাঁওর ভিতরে দৌড়িতা, এখন থ্রি কোয়ার্টার ফিন্দিয়া ঘুরা, নায় নি? ও আচ্ছা, ও ট্রাউজারর কথা কইরায়। Don't problem. আমরা ডিরেক্টর অকলে ইটা খুব কমফোর্টেবল করি, বুঝছো? মানে ইউজ করতে খুব কমফোর্টেবল। যাই হোক, এক কাম করো, তুমি নায়িকা অই যাও। আমি নায়িকা? ইয়েস। মাফও চাই, দোয়াও চাই। আমার নায়িকা অওয়ার কুনু ইচ্ছা নাই। হুনো, তুমি খালি একটা বার রাজি অও, বুঝছো নি? তুমি তো মনো করছো আমি অউ যে ছোটবেলা যে আক্কেল আলী আছলাম, অখনো হউ আক্কেল আলী রইছি। আসলে তো আমি হি আক্কেল আলী রইছি না, আমি অখন ঢাকাত মস্ত বড় এক ডিরেক্টর, বুঝছো নি? কত নায়িকা অকল, বুঝছো নি, ধরিয়া আনছি, আর অউ অলা, বুঝছো নি, অউ অলা রাইতে রাইতে নায়িকা বানাইয়া দিলাইছি। স্টার, সুপারস্টার, বুবলি, শাকিব খান, অপু বিশ্বাস, এরা তো আমার আত দিয়া গেছইন। আপনে অত বড় ডিরেক্টর নি ঢাকাত? আবার জিগায়, I don't believe me. দেখো, কি ফাড়া মারের আইয়া। ইস, কত সময় যাইতাম ইখান থাকি। Hello, I think, আমারে লইয়া you good thinking, মানে আমারে লইয়া কিছু চিন্তা কররা নি? জি না, জি না, আমি আবার কুন দুঃখে আপনারে লইয়া চিন্তা কররাম? আমি যাইগি, আমার ভাইয়ে তুকাইবা, হে? একটু আমার কথা হুনিয়া যাউক্কা। জি না, সময় নাই। একটু তা হুনিয়া যাউক্কা। হ্যালো, আমি নায়িকা বানাইলে কিন্তু আপনারে এক সপ্তাহে মাধুরী দেবীর মতো বানাইলিমু, বুঝছইন নি? ফুড়িটা সুন্দর আছে, ইগু কিতা হউ চুমকি নি? অউ যে হুরু থাকতে নাকেদি হেনস পড়তো বাইয়া বাইয়া, ইয়াল্লা, অখন বাক্কা সুন্দর অই গেছে। আচ্ছা, যাউক দে, সুন্দর অই গেছে, আগর কথা ভুলি গেলাম। ও বন্ধু, সোনাইর লগে থাকিয়া তো লাভ অইলো না। মুখ বন্ধ কর, বাঁচিয়া যে আইছি অখানউ বালা। আর নাইলে আজকে পত্রিকার হেডলাইনো লেখা অইগেলো অনে, মহিলা আর হিরোইনর বাড়িয়ে দুই যুবক আহত। ইখান তো ঠিকউ কইছত, পকেট তো একেবারে খালি, চলা তো লাগবো না নি? অয়, চলা লাগবো। এমন কুনতা বার কর বন্ধু, একদিন না, যেলা এক মাস বইয়া খাইতাম পারি। একমাত্র ব্যাংক ডাকাতি করলে এক মাস নায়, সারা জীবন বইয়া খাইতাম পারি। অয়, বুঝছি, তুই মরার বুদ্ধি বার কর রে। তোর বংশর কুনুকে ডাকাতি করছলা নি, ব্যাংক ডাকাতি? বাবা, কিতা ডাকাতির কথা চলের, মিস্টার চুর অকল? এই, আমরা তো তোর লাখান বেহায়া নায়, এক সপ্তাহ কত চিটারি বাটপারি করছি। না, না, তুমরা চুর নায় তো, তুমরা অইছো গিয়া এক নম্বরের ছেছড়া। দুইওগিয়ে মিলিয়া কিতা চিটারির বুদ্ধি কররায়? এই, হুনতে নি, আমরা এক সপ্তাহ কত চিটারি বাটপারি করছি। দূর, হালার হালা, মুখ বন্ধ কর, তোর মারে নু হকলতা কইলি রে, হুনিলার। কি অবস্থা রে বাবা, এলাকার ভিতরে শুরু অইছে। ই দুই চিটারর জ্বালা, ইবা অইছে গিয়া নির্যাতিত জামাইর জ্বালা, লগে আরেকটা ইয়া জুটছে, পাঙ্কু, পাগল ছাগলর দল। ছোট বইন হিসাবে তুমরারে একটা উপদেশ দেই, তুমরা যে চিটারি কররায় না নি, এগুলা ছাড়ো, নাইলে কুনদিন পাবলিকে ধরিয়া না নি, এমন উড়াত দিবো না নি, চুরর লাখান বান্ধিয়া থুইবো। এ, তাইন কি বালা আইছইন রে, দেখো বে, চাও বে। আরে তাই, আমরা ধান্দা করি গিয়া। ওই, আয়। মনো কর আবা, বুঝছত নি? ওবায় থাকি নায়ক আর ঠিক উপরে থাকি নায়িকারে আনরাম। মিউজিক শুরু অইছে, বুঝছত নি? আমি অইলো মনিটরর পিছে বওয়ার ডিরেকশন দিরাম। গান শুরু। এক পলক না দেখিলে বন্ধু, দুনিয়া আন্ধার হয়। কাছে তোমায় না পাইলে বন্ধু, দম যেন মরে যায়। ও বন্ধু তুমি কুয়াই কুয়াই রে, এ প্রাণ বুঝি যায় রে। ও বন্ধু তুমি কুয়াই কুয়াই রে, এ প্রাণ বুঝি যায় রে। ও তুমি ছাড়া বাঁচি না, ও তুমি ছাড়া বাঁচি না, ও তুমি হিনা নাই নাই রে। বুঝছত নি? আরে ভাই, ফাটাই দিছস, ফ্যান্টাস্টিক অইছে। হুনতে মাত্র তো গানর দৃশ্য গেল, এরপরে নায়িকান্তরে যদি গুন্ডাইন্তে আটকাইলাইন, বুঝছত নি? তাইলে নায়ক গেল, গিয়া ওলা গেল। ও, শোনা, তুই তো আমারে বালাই দিরে বে। Sorry sister, sorry sister. ওই যে এসকে উঠি গেছিল নি? এসকের লগে। না, না, আর অভিনয় দেখাই লাগতো না, এমন বা। ই কিতা কও চাপা? অভিনয় দেখতে না কেনে? হুন, ওটার নাম অইলো অভিনয়। তোমরা যে টিভিত নাটক সিনেমা দেখো, এই নাটক সিনেমা যা দেখো, ওটা অইলো রিয়েল অভিনয়, বুঝছো নি? তোমরা তো হিনো দেখো এডিট করিয়া, মিউজিক টিউজিক লাগাইয়া, কালার ম্যাচিং করিয়া, এরপরে তোমরারে দেখানি হয়, আড়ুয়া বানানি হয়। আসল অভিনয় অইলো ওটা, হুন। আর আমি যেলা হিনো চলি, ইউ যেলা আমারে দেখরে, মানে ইউ যেলা আমারে দেখরে, আমি কিন্তু হিনো ওলাউ চলি। কুনু বেটারে আমি টাইম দেই না। হিনো নাম্বার 1 ডিরেক্টর তোর ভাই, বুঝছো? বুঝছি, বুঝছি, তোরে মানতো না কেনে? তুই তে রূপে গুণে মাশাআল্লাহ, তোরে তো 100 বার মানবো। What do you mean, আফা? তুই কিতা আমারে অন্য কুনতা মনে করিস? রূপে গুণে অপূর্ব মানে কিতা? আচ্ছা, যাই হোক, তুই ওখান বুঝাইতে চাইরে, আমারে নায়কর লাখান লাগের। এ রে, হিনো তো আমি নায়কউ, বুঝছত নি? হিনো বউত বেটাইন্তে আমারে অফার দিছইন নায়ক ক্যারেক্টার করার লাগি, কিন্তু আমি করি না। আমার শখ অইলো ডিরেকশনই করতাম, বুঝছত নি? ডিরেক্টরের একটা ভাব আছে, একটা মর্যাদা আছে আলাদা, যেটা নায়ক অকলর নাই। কাম নাই রে ভাই তোর নায়ক অইবার। তুই যদি নানি নায়ক অস, তাইলে অন্য নায়ক অকলর ভাত মারিলিবে। আফা, তুই আমারে অবহেলা করলে, হ্যাঁ? তুই বুঝলাম, তুই আমারে গুরুত্ব দিরে না। তুই মনে কররে আমি তোর গেছে ফাড়া মাররাম, আসলে ফাড়া মাররাম না। বউত বেটাইন্তে আমারে নায়ক অওয়ার লাগি, বুঝছত নি, অফার দিছইন, বুঝছত নি? কিন্তু ভাই অইছি না। তুই তো বুঝলাম ভাইরে দামও দিরে না। তে তোরে কিতা পরীক্ষা দিলাইতাম না দুই তিনটা? ইতা অভিনয় দেখান লাগতো না। এক কাম কর, একটা গান হুনা আফারে। গান হুনতে এখন ধর জনপ্রিয় অইলো গিয়া ধামাইল গান। ইটা অইলো সিলেটের গান, ইটা ঢাকাত খুব দাম, বুঝছত নি? রাধারমন দত্তর একটা গান তোরে গান হুনাইলে, হ্যাঁ? হ্যাঁ, হুনা, হুনা। হুনতে নি? ও, হুনা। এমন মায়ার, ইয়ো তো, মোবাইল তো, মোবাইল তো ধামাইল দেওয়া লাগবো। মোবাইল তো, তো, ওগো তো, ওগো তো। ও চেয়ার খান মাঝখানো আন। এই, ওগু মনে কর কইন্যা বইছে নি। ধরিস, ধরিস। এমন মায়ার কান্দন আর কাইন্দো না, রাই বিনোদিনী, রাই বিনোদিনী। এগো কান্দিলে না আর আসিবে শ্যামচাঁদ গুণমণি, রাই বিনোদিনী। এমন মায়ার কান্দন আর কাইন্দো না, রাই বিনোদিনী, রাই বিনোদিনী। হুনছত নি? ইতা গান ঢাকাত খুব জনপ্রিয়। ইতা যদি একটা ফিল্মো খালি দেওয়া অয়, বুঝছত নি? তাইলে ই ফিল্ম একবারে হিট। আচ্ছা, আচ্ছা, বুঝছি। আর গান গাওয়া লাগতো না। এক কাম কর, আফারে একটা ডায়লগ হুনাইলা। ডায়লগ হুনতে নি? কিতা ডায়লগ? একটা নায়কর ডায়লগ দেই। এই শয়তান, তুই আমার বোনের সাথে যে ব্যবহার করেছিস, আমি তোকে ছাড়বো না শয়তান। তোকে আমি কুপিয়ে, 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 কুপিয়ে হত্যা করব। না, মনে হয় আমার হালায় আমার পক্ষ অইয়া তার বইনরে গালিয়ার। বাহ, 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 ভাই, একবারে ফাটাই দিছস। আচ্ছা, হুন আফা, এখন তোর বিশ্বাস অয় নি আমি যে নায়ক অইতাম পারমু? কিতা কস রে ভাই, তুই আমার ভাই, আর তোরে বিশ্বাস অইতো না, 100তে 100 বিশ্বাস। ঢাকাত বউত ডিরেক্টর অকল, বউত প্রডিউসার অকল আক্কেল আলীর পিছে পিছে ঘুরে, আক্কেল আলীরে নায়ক বানাইতা। অইলে আক্কেল আলী তো অইরাম না, টাইমও দিরাম না। হুন আফা, তোরে আরেকটা ফাইটর, মানে অ্যাকশনর ইয়ে দৃশ্য দেখাইলাই। দেখাইলা। দেখতে নি? ওই দেখতাম। মনে কর শয়তান ভাইয়া। লগে লগে দৌড়, ইয়া! ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ও আফা, ই দেখি দুলাভাই বে। ও আক্কেল আলী, ও তুই কিতা করলে? তুই আমার নাক কাটাইলিলে, হ্যাঁ? ও কিতা করলে রে আক্কেল আলী, হ্যাঁ? ইয়ে, দুলাভাই, I am sorry. আমি তো আফারে ফাইট দেখানিত লাগছি, বুঝছো নি? তুমি যে আস্তা পিছে দিয়া আইবায়, ইখান তো আমি খেয়াল করছি না। বালা আছো নি তুমি? বালা মারাইলে নি, আমার নাক কাটাইয়া, হ্যাঁ? ওই যে আমার টুপি ফালাইছো, টুপিটা লইয়া দে আমার, ও মাথা খানো দে, হ্যাঁ? দেখরাইন, ও, অইছে, হ্যাঁ? নাক কাটা লইয়া হইয়ার গো, ও সুমনা, আইও, তুই আমার বাড়ি খানো আইও, আইও, তুমি একটু রিকোয়েস্ট করো না কেনে, এ রে, হ্যাঁ? তুমি অত বেখায় কেনে, হ্যাঁ? তুমি অত একরুখা মানুষ কেনে? আমি কুনতা বুঝলাম না, আমি তুমারে কইছি না আমি যাইতাম না? এই, আফা, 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 আফা। আচ্ছা, ভাই রে বা, তুমি মাতো রে বা, ভাই। মাতে, মাতে। আচ্ছা, রাখো। তুমাতানর ভিতরে কুনু সমস্যা চলের নি, মানে দায় দরবার কুনতা নি? সমস্যা মানে বড় ধরনের সমস্যা। আমার গেছে কুনতা নাই রে ভাই, তুমি তুমার বইনর লগে একটু বুঝো না কেনে রে ভাই? আচ্ছা, দুলাভাই, I am sorry, আমি তুমার নাক ফাটাইছি, খেয়াল করছি না। তুমি আমার সুইট দুলাভাই, রাগ করিও না, আমি আফারে ম্যানেজ কররাম। এই আফা, কিতা অইছে রে? দুলাভাইর লগে কিতা গুছা করছত নি? অকর্মার লগে গুছা করতাম কিতা? মাই গো মাই, কাম কাজ কুনতা করে না, আবার সেলিব্রিটি অই গেছইন তাইন। বুঝছি, ইটা তুমরার প্রাইভেট ম্যাটার, আমি ইনো মাঝখানো না থাকাটা অইবো বেটার। আফা, দুলাভাই, তুমি ম্যানেজ করো, যেলা পারো। আমি যাই গিয়া, আফা, যদি পারস, তে বেচারারে মাফ করিয়া দিলাইস। তুই আর মাতিস না। ও সুমনা, সুমনা, ও দেখো, তুমার ভাই আমারে রক্ত দেখিলাইছে। বালা করছে, আমি যে মারছি না, অখান সবর শুকুর করো, বুঝছো নি? এর বাদে তো তুমার ভাইয়ে বুঝাইলো, বুঝাইলো না নি কততা, তুমিও বুঝানো মানলায় না নি রে গো। আচ্ছা, তুমি অত বেহায়া কেনে, তুমি কেনে বারবার আও? আমি তুমারে না করছি না, তুমার সংসারো আমি আর যাইতাম না। ও সুমনা, তুমি কেনে বুঝো না? আর রাগ করিও না, আইও, আইও আমার বাড়ি খানো, আইও আমার লগ খানো, আইও রে গো। তোর লগে যাইতাম নায় নি? উবা, তোরে আজকে দা দি আমি টুকরা টুকরা করমু, দা। ইয়া আল্লাহ, তার ভাইও লউ দেখিলছে। ও তাইও পাগলি এগু চলি গেছে না কিতা? হ্যাঁ? ইয়া আল্লাহ। ও মাই গো, ও মাই। তোরে আজকে টুকরা টুকরা করমু, উবাই জন্য। চুমকি? জি ভাই। আমার লক্ষ্মী বইন, তুমি কই যাইতায়? কুনুখানো যাইরাম না ভাই, লাগারুমো যাইরাম। তুই দেখরাম বারইয়া যাইরে, আর কইরে লাগারুমো যাইরে, তোর বুদ্ধির কিন্তু তারিফ করা লাগে। ভাই। এই কান্দস কেনে? বুঝলাম না, তুই ইনো কান্দার কিতা অইলো? ভাই, তুমি আমারে কিতা কইছো? কই কিতা কইলাম? ভাই, তুমি আমারে কইতা চাইরায় কিতা? আমি কিতা তুমার লগে বেইমানি মাতছি নি? আচ্ছা, তুমি হাছা করি কও চাই, আমি কুনুদিন তুমার লগে বেইমানি মাতছি নি? আচ্ছা, আচ্ছা, ভাইর ভুল অই গেছে, ও কানো ধরলাম ভাইয়ে। অইছে, অইছে, আর কানো ধরা লাগতো নায়। তুমি কানো ধরলা করি কিতা অইছে? আমার থুড়া কাম আছে, আমি বারইয়া যাইমু। অনু তুই কইলে লাগারুমো যাইতে, অখন তুই বারইয়া যাস কেনে? তুমি আমারে কেনে আন্দাজি কইলা আমি বারইয়া যাইতাম? দরকার নাই, তারপর আমি বারইয়া যাইমু অখন। আচ্ছা, আচ্ছা, যা, জলদি আইস তো বইন। আমার সোনা ভাই, আমি যাইমু আর আইমু। আসলে ভাইয়াইন্তর গেছে সব বইন সোনার টুকরার মতো। নায়ক গিয়া উল্টা পড়ি গেছে, আবার নায়ক উঠি আইছে, আইয়াও মারছে, আ, টাস, আ, ঢিয়াই, গুন্ডায় যখন মারলো, মারার পরে আবার, ওই, ভাই গো, ভাই গো, ভাই গো, ভাই গো, কিতা করতে? ওই, তুমি কেন? আমার ভালা লাগে রে। ও ভাই, তোর গাত লাগছে নি রে? তুই অত শক্ত কেনে? আমার তো পাওখানো মনে ভাঙি গেছে রে ভাই। ও ভাই রে, মানষর গাত মাতলাম না কারেন্টর খুঁটিত মাতলাম, কুন্তা বুঝ পাইলাম না। তুমি ইয়ার্কি মারলা নি মিয়া, কারেন্টর খুঁটি পাইলে কই, আমার ববি টট টট করিলি তো। ও, তোর ববি? ও ভাই, ভাইয়ে দেখছি না, ভাইয়ে ফাইটিংর দৃশ্য দেখলাম না নি। আর রাস্তা মাঝখানে দি তুমি হামাই গেছো, ক্রস কালেকশন অই গেছে, বুঝছো নি? আর ভাইয়ে মারি দিছি, বেশি দুখ পাইছো নি? ইটা কিটার পাইপ মিয়া? লাগিল পাকলো লাগানো ইয়া বান্ডিলা গুটগুটি, ও ভাই গো। ও ভাই, বেশি দুখ পাইছো নি? ভবিষ্যৎ ফাটাইলছি বলতে ভাই, ইখান বুঝছি না, একটু যদি বুঝাইয়া কইতায় ভাইরে। ইয়ার্কি মারলা নি মিয়া? আমার ববি টট ফাটাই ফালাই দিছো তুমি। তুমার লগে কইতাম কিতা অইতে এলে? তুমি কে? তুমি কই থাকি আইছো? তুমার পরিচয় কিতা? হ্যাঁ? আমারে চিনছো না নি? I am Akkel Ali, Honda director for Dhaka. Director? Director কিতা? ও, ডিরেক্টর অখনো বুঝো না নি? ডিরেক্টর মনো করো, ওই যে তুমি টিভি দেখো তো, টিভি? টিভিত ছবি দেখো না নি? দেখি, বড় টিভি, পুট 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 মারে। এই যে put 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 করি মারে না নি? এই মাইরগিন কিন্তু আমি দেওয়াই। আমি তারারে কই মারার লাগি, এর বাদে তারা মারে। কিতা দেখরায়? দেখলাম, দেখতে লাগের ভাই, এটা ডিরেক্টর লাগান কিন্তু এলে একটু পাগল পাগল মনে হয়, কিন্তু অসুবিধা নাই, আমি তো আছি, এলে, ও ভাই। এই, পাগলর বাচ্চা পাগল, তুই পাগল, তোর ছাবি গুষ্টি পাগল, তোর 24 গুষ্টি পাগল, তুই আমারে পাগল কস কিতা? হুন, আমি অইলাম ঢাকাইয়া ছবির ডিরেক্টর, বুঝছো? হ্যাঁ? ঢাকাইয়া ছবির ডিরেক্টর। বুঝছি, বুঝছি। বুট্টো বুঝছত নি? বুঝছি। কিতা বুট্টোত? ঢাকাইয়া ছবির ডিরেক্টর। ডিরেক্টর। এখন যদি তোর মনে চায়, তুই ফিল্ম করতে, তে ভাইর লগে তো একটা যোগাযোগ রাখতে পারস, একটা সম্পর্ক রাখতে পারস। ভাইর যদি মানে ইচ্ছা হয়, মর্জি হয়, ভালা লাগে তোরে, তাইলে তোরে কিন্তু সুপারস্টার বানাইতে ভাইর একটা ছবি যথেষ্ট। এলে ভাই, আমার নানি একদিন ও বাবুলর দোকানো বইয়া টিভি দেখিয়ার, তখন দেখি তামান্না আটে নানি, টিভির ভিতরে থাকি ভালাইতে, ভালাইয়া আমারে কয়, "এই আলুয়া লালুয়া, তুই ললিপপ খাস কেনে?" আমি কই, "ওই কিতা কর?" "এই আলুয়া লালুয়া, চিনস নি?" বলে, "জি না।" বলে, "আমি তামান্না, তুই আমার লগে ছবি করতে নি?" আমি কইলাম, "খালাম্মা, আমি তোমার লগে ছবি করতাম, কিন্তু তুমি তো আমার পা লাখান।" আমি কি জাত পাগল? হে তো দেখি আমার বাবা জাতি পাগল। ও ভাই, ইটা বাদ দাও, আমারে নিবায় নি তোমার ছবিত? নিতাম পারি, অইলে ছবি করতে অইলে তো গান জানা লাগে, ডান্স জানা লাগে, মাইর জানা লাগে, ইটা তুমি জানো নি? ওইটা ফাইট পারলে দেখতা নি? You beat boy! ও মাই গড, ও মাই গড, ও মাই গড, ফাটাইছে রে, ফাটাইছে রে, ফাটাইছে রে। দিলে টালাইতে, আমারে ফাইট শিখায়। আমি ডেইলি ছবি দেখি বাবুলর দোকানো, ফাইট আমি চিনি না নি। আমারে শিখায়। ও মাই গড, ফাটাই। এই সুজন, কিতা বে ক? বন্ধু, আর কুনু চিন্তা নাই, পকেট ভরি গেছে। টেকা পাইলে কই বে? পাইছি না, তবে পাইলিমু, আতর গাথাত খাজুয়ার। হাছা নি, ইয়া, ই কিতা কস? কানো মাল মারলে বে? বন্ধু, মারছি না, তবে মারি দিমু। কাইল সকালে কাশিম আলিয়ে তার মেরা অগু বাজারো লইয়া যাইবো। এ মেরা লইয়া গেলে তুই টেকা পাইবে কিলা? আহা, তুই এ কই গাছনু চুরার লাখান অইছত না। হে মেরা অগু লইয়া বাজারো যাইবো, বেচিয়া যে সময় আইবো টেকা লইয়া, অগুন যে সময় মারি দিমু, টেকা ইগুন কার? আমরার। বন্ধু, তুমি অইতো বুঝিলিছো। কাইল সকাল তনে কিন্তু প্ল্যান লইতে অইবো, হে কুন সময় অগু লইয়া বাজারো যায়, আবার কুন সময় আয়। ওই বন্ধু, ঠিকউ কইছো, ইগু তো আড়ুয়া, আস্তা আড়ুয়া, ইগুরে তো লইয়া কাম লইলিমু বে। তে কাইল সকাল তনে প্ল্যান শুরু। বুঝছি, আইজকে রাইতকে কিতা করবা, গরু কিতা লইয়া যাইবা? জাসনু চুরার লগ যে তুমি ধরিলিছো, এমনেউ রাত্রে ব্যবস্থা অইবো, চলো। চলো বন্ধু। মাদার সালাম, মাদার সালাম, সালাম আরি ফরি। তোমার লাইগা মেন্টাল হইয়া আমি ফরেন কান্ট্রি ঘুরি রে। এ ডাউট কইরো না আমারে। Hello miss tweet cute পিউট, stand up. Hello mister আক্কেল আলী, আমার নাম সুইট কুইট না, আমার নাম চুমকি। চুমকি হোক আর জুমকি হোক, I am, মানে, I am thinking you very sweet. আচ্ছা, এনি প্রবলেম? আমারে দেখিয়া দেখি ফেটকা দি যাইরায় গি, কাহিনি কিতা? যাইতাম না তে কিতা করতাম? আমি কিতা অনো উবাইয়া উবাইয়া সময় নষ্ট করি আপনার ফাড়া গফ হুনতাম নি? I thinking you very problem, no problem. You please, আমার লগে শেয়ারিং, আমি করমু আপনারে কেয়ারিং, মানে তোমারে কেয়ারিং করমু, শেয়ারিং করিলাও। দরকার নাই, আপনার কাছে আমি শেয়ার করতাম আর আপনি আমারে কেয়ার করতা। আচ্ছা, হুনুক্কা, শেয়ার করার দরকার নাই, কেয়ার করার দরকার নাই। এখন আমার যে ফিল্মটা, মানে নেক্সট উইকো যে ফিল্মটা আমি রেডি করাত যাইরাম, ই ফিল্মো কিন্তু আমি আপনার নাম দিলাইছি নায়িকা হিসাবে। আপনে রাজি তো? মানে, আমার অনুমতি না লইয়া আমি আপনার পারমিশন দিছি নি আপনে আমার নাম দিলাইতা? আহা, আপনে চুইট তো, আপনে কিউট, আপনে নায়িকা না অইলে ই দেশর বিরাট ক্ষতি অইযিবো। ক্ষতি অইযিবো? ইয়েস, ক্ষতি অইযিবো। দেশর নায়, আক্কেল আলীর বড় ক্ষতি অইযিবো। মানে কিতা? আমি তো কুন্তা বুঝরাম না। আপনার ক্ষতি অইযিবো, আপনার আবার ক্ষতি অইতো কেনে? It is very simple. আমি যে তোমার লগে গতদিন শেয়ারিং করলাম, ইখানর কিতা করলায়? শেয়ারিং করছিলা? আমার লগে আবার কিতা শেয়ারিং করছিলা? ঘটনা অইলো, আমি আর আপনারে ছবির নায়িকা বানাইতাম চাইরাম না, ই সাবজেক্ট ডিলেট। আমি চাইরাম আপনারে আমার জীবনর নায়িকা বানাইলিতাম। ও সোনা ভাই, মনে মনে মন খোলা খাইরা আপনে না নি? আপনে ডিরেক্টর, আপনে যে সংলাপ আমারে দিরা না নি, ই সংলাপগুলা যদি আমার বড় ভাইর কানো যায়, হ্যাঁ। আপনার পাওর নল্লি ভাঙ্গিয়া না নি আতো ধরাই দিবো, আর আমারে ভালা করি নায়িকা বানাইবো। এর লাগিউ, এর লাগিউ, এর লাগিউ I don't like village, বুঝছইন নি? গ্রামর মানষে প্রেম কি জিনিস ইটা জানে না, তারা প্রেমরে সম্মান করতো জানে না। সম্রাট শাহজাহান প্রেমর লাগি মারা গেছইন, লাইলি মজনু প্রেমর লাগি যে জীবন ছারখার অইগেছে। অতার লাগি I don't like village, I like শহর। আমার শহরটাই ভালা লাগে, হিনো সব ওপেন, don't সমস্যা, কুনু প্রবলেম নাই। আপনে লাই লাই মাতুক্কা, আপনার মুখর স্পিডে আপনার মুখ থাকি সেপ বার অই যার। আমার ছবির নায়িকা অওয়ার দরকার নাই, আপনার জীবনর নায়িকা অওয়ার দরকার নাই। I think you, I am insulting. আচ্ছা, যাই হোক, তুমি নায়িকা অও আর না অও, তুমি অইতায় কিতা, না অইতায় কিতা, তুমি তো অলরেডি আমার নায়িকা অইগেছো। মানে কিতা? মানে অইলো, আমি জানি, শুধু আমি জানি, স্বপ্নের নায়িকা সেই তুমি, স্বপ্নের নায়িকা সেই তুমি। আপনে যে অউ যে নাচিয়া নাচিয়া গান গাইরা, খবরটা যদি আমার বড় ভাইর কানো যায় না নি, আপনারে আলু ভর্তা করবো নে। হুনুক্কা, আপনারে যেবলা আমি নায়িকা বানাইলিমু, নায়িকা অওয়া যখন ফাইনাল অইযিবো, আপনারে লইয়া আমি হেনিমুনো কক্সেস বাজার যাইমু। কই যাইবা? কক্সেস বাজার। এর আগে কিতা কইছইন? হেনিমুন। ও আচ্ছা, হেনিমুন না নি? হুনুক্কা, ইটা হেনিমুন নায়, হানিমুন। আপনার এই ভুল ইংলিশর কারণে না নি, কুনদিন পাবলিকর আতে এমন মাইর খাইবা, বড় ধরনর বিপদো পড়বা কিন্তু। আপনে কিতা যে কইন, আক্কেল আলী বিপদো পড়বা? জীবনেও না। হুনুক্কা, আমি যখন নায়ক বাহিনী ছাড়মু, মানে আমার ফিল্মর নায়ক বাহিনী ছাড়মু, আমি থাকমু ডিরেক্টর, তখন নায়কে উড়ি উড়ি, কেউ যদি আমার লগে ডিস্টার্ব করে, উড়ি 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 গিয়া ঠাট। ও আল্লাহ, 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 আল্লাহ। ও আপনে কিতা করলা? শেষ পর্যন্ত আমার নাকো মারি দিলা নি? I am sorry, I am জোশে মারি দিছি। I am very sorry, very sorry. Very sorry, very sorry. জোশে মারি দিছি। ফাউলর ফাউল কুনানোর। ইটা কিতা আপনার শুটিং স্পট নি? আপনে আমার, ও মা গো, আমার নাক শেষ। বেশি জোরে লাগছে নি? এই, আবার ধরে। দুখ পাইছইন নি? দুখ দিয়া জিকাইরা, দুখ পাইছি নি? আউক্কা, ও ভাই, আর তারুক্কা, আপনারে লইয়া আমি ডাক্তারর গেছে যাই। সাহস তো কম না, আমারে দুখ দিছইন দিছইন, আবার এলাকার মাইনষরে তো আবার উড়া খাওয়াইতা নি। কেনে উড়া খাইতা কেনে? ঢাকা শহরো তো অলা আটইন। ইটা আপনার ঢাকা শহর না, ইটা গ্রাম। ঔষধ বুঝ অই গেছে। আমি আপনারে মারছি, আপনে আমারে মারি দিছইন। আর আপনারে খালি ছুইছি, আপনে তো আমার নাক সেফ অই গেছে মনে অয়, আমারে আর কুনু বেটায় বিয়া করতো না। কুনু বেটায় বিয়া করার দরকার কিতা? আমি তো আছি, আমি তো আপনারে কইলিছি, আমি আপনারে হেনিমুনে কক্সেস বাজার লইয়া যাইমু। আপনার হেনিমুন আপনার কাছে থাকুক। না, না, খালি আমার গেছে রাখলে অইতো না তো। হেনিমুন দুইজন মিলিয়া থাকা লাগবো, একলা হেনিমুন অয় না। আমি একটা কথা কই? হ্যাঁ, কউক্কা। আপনে আমারে কইছিলা না নি, আপনে ঢাকা থাকি আইছইন। Yes, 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 I am director for Dhaka. আপনার বাবার সাথে আমার মনে অয় কিতা জানইন নি? আপনে হেমায়েতপুর, মানে পাবনা থাকি ছুটি আইছইন। What is this? Hello, hello. I don't পাগল। I am a director in Dhaka. কোনো সমস্যা নাই সুন্দরী, তুমি একটু গুছা করেছো, তাতে আক্কেল আলী ডোন্ট যায়। হ্যাঁ? আক্কেল আলী যখন চোখ তোমার মুখা পড়ছে, তোমারে জাফটা মারিয়া আক্কেল আলীয়ে পকেটো হান্দাইয়া লইয়া যাইবা এমনি। ইয়া আল্লাহ, ইয়া আল্লাহ, আমি তো কুনু চিন্তা করি কুন্তা পাই না। ইয়া আল্লাহ, কিতা এমন অপরাধ করলাম, যার কারণে রে আল্লাহ, আমি বউর আতো নির্যাতিত অইরাম। কিতা এমন অপরাধ করলাম? ইয়া আল্লাহ, আমি এমন কুন্তা করছি নি? এই, কিতা লাগি আইছো দিনো? জীবনর পয়লা একটা মহিলায় ফোন দিছিল রে বা। ওই জন্য। ও হুনুন, ও হুনুন, মহিলায় ফোন দিছিল। দেখো, কিতা বে? মহিলা তোরে ফোন দিছিল। কিতা লাগি? কিতা লাগি? এই, চেয়ারম্যান সাবর গেছে লইয়া যাই, চেয়ারম্যান সাবর গেছে লইয়া যাই, তুমি তাই মারিও না। মারতাম না। চেয়ারম্যান সাবে কিতা অখন যে দাগি নি তার কান্দাত লইয়া? ও, চেয়ারম্যান সাবর গেছে লইয়া যাই, বহুত জখম কমি গেছে রে বা, যাই কি? আর মারিও না। একটা লাইভ দেও রে বা। লাইভ? একটা লাইভ করি রে বা। কিতার লাইভ? ও, তোমার তানরে লইয়া রে বা, লাস্ট হাসি মাসি একটা লাইভ রে বা। লাইভ করতে করিলাম। মনে করিও, ইটা তোমার জীবনর শেষ লাইভ। আর কুনু লাইভও চলতো নায়। ও শেষ। আচ্ছা রে ভাই, একটা বার করিলাই রে ভাই। মাননীয় স্পিকার, দেশো যে হালে পুরুষ নির্যাতন আরম্ভ অইছে, আমি বউমরা বিধবা বেটাগু বড় নির্যাতিত, অসুস্থ, ক্লান্ত। আইজ এই পুরুষ নির্যাতনর একটা বিহিত আপনে করার লাগি আমি আহ্বান করিয়ার, আমি সিলেট তনে কইয়ার, আপনারার সিলেটর জাতীয় মামা। এই, আসসালামু আলাইকুম। ইটা ডায়লগ বন্ধ কর, বান খুলো বা, বান খুলো। খুলি কেন? চলো, খুলো। লইয়া চলো ভাই। খুলো তা। না, দৌড় দিত নায়। হ্যাঁ? দৌড় দিত নায়। অখন একেবারে হয়ে গেছে। হাঁটো। হ্যাঁ, তার বদুয়া আমার লাগছে। বদুয়া লাগি গেছে। আমার বদুয়া লাগি গেছে। হ্যাঁ? ও সুমনা। না, বাড়ি যাইতাম না। কিতা করতাম? হ্যাঁ? কিতা ভালা লাগে না, কোনো ভয় ডাকি। ও সুমনা, সুমনা, ও সুমনা, সুমনা। ইনো আইয়া চিল্লাইরা কেনে বাড়িত, হ্যাঁ? কিতার লাগি চিল্লাইরা? তুমি তো আসলেই বড় একটা একরুখা মানুষ। তুমারে কতদিন কইছি আমার বাড়িত আইতায় না, আইয়া চিল্লাইতায় না। তুমারে আমি না করছি না তুমার লগে আমি যাইতাম না? অভিশাপ আর বদুয়া লাগি গেছে গো সুমনা, বুঝছো নি? আমার অভিশাপ লাগি গেছে। ও মাই, তুমার আবার কিতার অভিশাপ লাগছে? আর তুমি ইতা কিতা আবুল সাবুল মাতরায়? হুনতায় নি? তে হুনো, বাক্কা আগে আমরা কয়েকগিয়ে মিলিয়া এগুরে মারছিলাম। ইগিয়ে খালি পুরুষ নির্যাতনর বিরুদ্ধে মাততো। ই মাইর খাইয়া ওগি আমারে বদুয়া দিলাইছে, অউ বদুয়া আমার লাগি গেছে গো সুমনা। তুমি যেলা হগুও অলা, এরদায় নির্যাতন অইছে। এরে হুনো, অখন ডায়লগ দিও না, যাও, যাও, বারইয়া যাও বাড়ি থাকি। ও সুমনা, প্লিজ, আমারে খেদাইয়া দিও না, আমি অসহায়। বাক্কা কতদিনর মাঝে দেখো আমি খাওয়া দাওয়াও করছি না। ও মাই গো মাই, হুনো মাত, না খাইয়া থাকতায় কেনে? আমি কিতা তুমার মুখো ধরি রাখছি নি? সুমনা, আমি তো রানতাম পারি না, রানতে না পারলে খাইতাম কিলা? কও চাই দেখি তুমি। আমি না করছি, অকটাই ফাইনাল। আমি যাইতাম না, যাইতাম না, যে কইছি যাইতামই নায়। আর বাড়ি থাকি আমার বারইয়া যাও। অত পাষাণ অইও না রে গো সুমনা, আমি কিতা তুমার জামাই নায় নি? ইতা পারে না? জামাইর লাখান যদি জামাই অও না, তে ইজাত জামাইর মাত হুনিয়া কুনু লাভ নাই। আগে জামাই অও, বাদে পরবর্তী বুঝা যাইবো। আমি তুমার কাছে আত জোড় করিয়া কইরাম। আর যদি দেরি দেরি মাতবায়, তাইলে কইলাম বাইরিয়া বার করমু। তুমি জানো না নি আমি কিলা? এই, তুই অত পেরতর ফুড়ি কেনে? তুই অত ডাইনি কেনে? ইতা কইলে রে সুনাই, তুই আমারে পেরতর ডাইনি ডাকছস। তোর তো আজকে করবো লাগোটায় স্যার। ও আল্লাহ গো, ও আল্লাহ গো। গেলে কেনে? সুমনারে তো বালা ঠিকে চিনিয়া যাইতে। খবিস কুনানোর, আমারে জ্বালাইয়া খাইলো। Hi, how are you? I am fine. But you? তুমি আমরার? Yes, yes, yes. I am Akkel Ali, director of Dhaka Media. আপনে আমারে আশা করি চিনতা পারছইন। আমি নায়ক নায়িকা বানাই। আপনারে দেখিয়া মনর আপনে ভিলেনর ক্যারেক্টার করতা পারবা। আপনে যদি ভিলেনর ক্যারেক্টার করিলেন, বুঝছইন নি, বাংলা ছবিতে মিশা সওদাগর আছে, তারে ফেল মারিতা পারবা। I confidently কইরাম। ওবা আক্কেল আলী, তুমার মাথা কিতা ঠিক আছে নি? যেতা মনে চায় অতা মাতরায় ইংলিশে বাংলায় মিলাইয়া। Yes, I am always fit person. আমি কিন্তু আপনারে ছোটখাটো একটা অফার দিলাইছি, আপনে কিন্তু বুঝরা না। আপনে যদি আমার অফারো রাজি অইযাইন, তাইলে আপনে কিন্তু ফেমাস পারসন অইযিবা। হুনো রে বা ভাই আক্কেল আলী, গাঁওত এমনেও পাগলর অভাব অর না, আর পাগলখান বাড়াইও না রে বা। What is this, man? আপনে কিন্তু আমারে সিস্টেমে ইনসাল্ট করা, মানে অপমান করা। আচ্ছা, যাই হোক, আপনে আমারে অপমান কররা, আমি don't mind, মানে কিচ্ছু মনো করছি না। আমি কিন্তু অপমানিত অইয়াও আপনার ছোট্ট একটা উপকার করার চেষ্টা কররাম। যদি আপনে রাজি অইযাইন, তাইলে আপনে মনো করউক্কা ভাইরাল, পুরা ভাইরাল। আচ্ছা, আচ্ছা, ইতা বাদ দেও। তুমি কিতা করো অখান আগে আমারে কও। আমি কিতা করি? আমার তো হাজার হাজার লাখ লাখ কোটি কোটি পরিচয়। এখন আমি কুনটা দিতাম আর কুনটা না দিতাম? আচ্ছা, ছোট্ট করি আমার একটা পরিচয় দেই। আমি অইলাম director is Dhaka media, মানে অইলো আমি ফিল্ম বানাই, নাটক বানাই, নায়ক নায়িকা তৈরি করি, আপনার মতো গুন্ডা ভিলেন তৈরি করি। মাশাআল্লাহ, মাশাআল্লাহ, তুমার লাখান একজন মানুষ আমরার গাঁওত আছে, ইটা তো আমরার গর্বর বিষয়। It's okay, আমি আপনারার গর্বে গর্ভবতী। হুনুক্কা, ঢাকা শহর অইলা অহরহ সংবর্ধনা আমারে দেওয়া অয়। অবশ্য আমি সংবর্ধনা পাওয়ার লাগি, এই ফুলর তুড়া পাওয়ার লাগি, ক্রেস্ট পাওয়ার লাগি কাজ করি না। আমি কাজ করি আপনারার মতো মানুষরে ভাইরাল বানাইবার লাগি। বাহ, ইটা তো বালা কথা বা আক্কেল আলী। আমি তো তুমারে সম্বর্ধনা দেওয়ার কথা কইছি না। আপনে মুখ দিয়া না কইন, কিন্তু আমি বুঝরাম। আপনে অউ যে যাইবা, গিয়া এলাকাত আটি আটি গণ্যমান্য আরো দুই চাইরজনরে কইবা, কইয়া হকলে মিলিয়া চাইবা আমারে একটা সংবর্ধনা দিতা। আমি কিন্তু সংবর্ধনা চাইরাম না। আচ্ছা, তে ঠিক আছে, এখন আমি যাইগি। কুসকুস মি, আপনারে যে ভিলেন ক্যারেক্টার করার লাগি কইছলাম, আপনে রাজি আছইন তো? আচ্ছা, তে জানাইমুনে। ওকে, খুব খুশি অইলাম আপনার ব্যবহারে। আপনে যদি ভিলেন অইন, তাইলে আমার উপরে আস্থা রাখতা পারইন, আপনে মিশা সওদাগররে ফেল করবা। Okay, okay, nice to meet you, man. Okay, Allah Hafiz, thank you very much. আচ্ছা, আচ্ছা, ঠিক আছে। একদিকে গাঁওর নির্যাতিত জামাই, একদিকে সিটার বাটপার, আর তাইন আইছইন ডিরেক্টর। গাঁওত পাগল ছাগলে ভরি গেছইন রে, ও কিতা যে করতাম। ই কিতা বেটা বন্ধু, ইগুর লাগি অপেক্ষা করতে করতে সারাটা দিন যাওয়াইয়া আঞ্জা করিলাম, অখন দেখি মেরা ইগুলো গিয়া আইয়ো। বেটা কইছলাম ইগুর লাগি অপেক্ষা করতে না, আস্তাটা দিন ধরি মাটি করি ফেলাইছে, অখন সন্ধ্যা অইগেছে, দেখরেন। মাটি মারাইস না, তুই অনো উবা, ওগুরে ধরিয়া লইয়া আই। ও দাস্তু, আমারে লইয়া যা রে বা, উবা। তুই অনো উবা, উবা, ওগুরে আমি ধরিয়া লইয়া আই, উবা। বাবা, হাতিম আলী, তুমার ছাগল তুমি বেচো রে বাবা। আমি আর পারতাম না রে। ওই, ওবা, ওবা, ওবা। এ, কি জমা? এ, আমারে মারলো কেনে? আজ বাবারে গিয়া সবটা খুলিয়া কইমু, ও বাবা। ও মাই। এই, এই, ও বাবা। ছাগল যে বাবা, লেগু বেচতো না। কিতার লাগি? আস্তা দিন আমার আমার ছাগল আমি বেচমু না কিতা, তোমরার কিতা অইছে? তোর ছাগল নাই। ও বাবা। ইগু বেচতে কিলা, কালা গামাইর লাখান ইগু লইয়া গেলে, বালা লইয়া গেলে না। আমি কিতা করতাম, বেটারে কইছি, বেটা ছাগল পালতো। ও বাবা, ও বাবা। ওই, সারা দিন যেন ইগু বেচলে না, অখন হাইঞ্জা বালা লইয়া আইলে, ইগু বেচলে না, অখন যেন মশার কামড় খাইলাম, ইগুর পয়সা কেগে দিতো বে? হালার হালা, কত শখ আছিল, অগুতা বেচিয়া টেকা গুনতা লইয়া আইবে, আর অগুনতা আমরা দুইওগিয়ে নিমু। হুননি তার মাত বে, অনি কিতা কয় এ? আমার ছাগল, আমার টেকা, তুই নিতে কেনে বে? টেকা দিতে না, আস্তা দিন ধরি ফিফড়ার কামড় আর মশার কামড় খাবাইলে। ও বাবা, ও মাইজি, ও বাবা, ও মাইজি, ও মাইজি, ও মাইজি, ও মাইজি। উবা, উবা, ভাইয়া, আর মারিস না রে। বাদে মাদার রেইসর আসামি অই গেলি। ও বাবা। গিরি বাবা, ও বলো না তো। ও বাবা। ও মাইজি। ও বাবা। ও মাইজি। তোর লাখান বেটারে আমি কুনদিন মারিলাম নে? খালি তুই আমার জামাই লাগস দেখিয়া তে আমি তোর কুন্তা করতাম পারি না। এই, তুই যে আমারে মারিলিতে কইরে, আমারে মারলে না তুই বিধবা অইযিবে, ইখান বুঝস না নি? তোর লাখান জামাই থাকার চেয়ে না থাকা বালা, আমি এতে বিধবা অইয়া থাকি যিমু। সুমনা, আমি আইছি তোরে লইয়া যাইতাম করি, তুই যুদি বালা বালা যাস না, তে আমি তোরে জুরে লইয়া যাইমু। কিতা কইলে বেইজ্জত, ঝাড়ু লইয়া আইতাম নি? বাড়িত গেলেও মাতি দিবা, বুঝছো? কোনো সমস্যা নাই। আর আমরার মতো পরিবার ইতা পাইতা কই? ইতা সমাজো হান্ড্রেডে ওয়ান। তোর মতন জামাই নানি আমার দরকার নাই, তোরে নানি আমি গলা কাটিয়া কুচি কুচি করিয়া গাঙ্গো ভাসাই দিমু। এই, ইলা মাতিস না, তুই আয়, আয়, অখন আমি তোরে নিতাম আইছি। আয়। আফা, দুলাভাই, what a problem? এই, তুই আমার কান্দাত আইয়া কানর গুড়াত আইয়া ইংলিশ মারিস না কইয়া দিলাম। তোর ইংলিশ হুনতে আমার বালা লাগে না। তুমি তুমার জামাইরে ওলা বাদ ব্যবহার কররায় নি? ভাইসাব, হামেশা, মানে, প্রত্যেক দিন ইতা চলে। দুলাভাই আইলেও আফায় অউ ধরনর ব্যবহার দুলাভাইর লগে করে। ও তুমার জানে দেখি আরো বেশি চলি গেছে। এরে, কম মাতো কইয়া দিলাম, বেশি মাতবায় না। মাতিস না বে। বইন গো, তুমি মুখ বন্ধ করো, তুমার কথা কিন্তু গাঁওত আরো হুনছি, তুমি তুমার জামাইর লগে বাদ ব্যবহার করো। ভাইসাব, আমি একজন ক্লান্ত, নির্যাতিত, অবহেলিত জামাই। দূর মিয়া, তুমি মাতিও না, তুমি আরো বড় কমেডি। ঠিক কইছইন ভাইসাব, আমার দুলাভাইর সমস্যা তো বিরাট। জামাই যুদি ঠিক থাকে, বউয়ে কুনুদিন মুখ তুলে মাততো পারে? তাইন অইলা নাম্বার ওয়ান দোষী, সুনাই দোষী। আক্কেল আলী, তুমি কথা কইলা এখানে? কইতাম না নি ভাইসাব, আমার দুলাভাইর খাইছলত তো বেশি বালা নায়। তাইন আছইন আস্তা দিন খালি গাঁও ঘুরাত আর আমার বাপর অন থাকি নিয়া খাওয়াত। ভাইসাব, আমি আমার বাপর বাড়ি থাকি নিতে নিতে আমি পুরা হেরান। অউ না পারি আমি তানরে থইয়া আইছি। তে তো দেখিয়া সুনাই ভাই তুমার সব দোষ, তুমি কাম কাজ করো না কেনে, বালা অইয়া চলো না কেনে, কিতার লাগি? আইজ থাকি কাম কাজ করো, বালা অইয়া চলো, আর কাম কাজ না করলে বউয়ে তো গালিয়াইবো। ভাইসাব, আমার বনি জামাইয়ে যুদি ইখানতা বুঝিলাইন, আর কাম কাজ করইন, সুন্দর অইয়া চলইন, তাইলে আপনারে কথা দিলাম, আইজউ আমার বইন আমি তান লগে দিলাইমু। শরীফ, ঠিকউ কইছত রে ভাই, সব দোষ আমার। আইজ থাকি আর বেকার থাকতাম নায়, আমি কাম করমু রে ভাই। তাইলে তো আর ওকে, ঘটনা ফাইনাল, হ্যাঁ? আফা দুলাভাই যেহেতু মিল মহব্বত অই গেছে, তারা তো যাইবাগি। এই, ভাইসাবরে আমি আনতাম আরেকটা, মানে আমার একটা কামে আরি, আমার একটা কামে। তোর একটা কাম কিতা? ওই চুমকির ভাই তাইন। আমার কথা মাতিলাম না। ও আচ্ছা আল্লাহ, চুমকির ভাই। বুঝিলিছি, আর কওয়া লাগতো নায়। ও বা শরীফ, আমার হালার লাগি তুমার বইনগু দিলাও, আমার হালা খুব স্মার্ট। আমার কুনু সমস্যা নাই, আমার বইন তুমার হালার গেছে দিতে রাজি আছি, অইলে তুমার হালার ই বুং বাং ইগুন ছাড়া লাগবো কিন্তু। ভাইসাবে কিতা যে কইলা। আচ্ছা ভাইসাব, ছাড়ি দিমু, সমস্যা নাই। অইলে আমার জীবনর লাস্ট একটা টার্গেট আছে, আমি একটা ছবি বানাইমু আর এর বাদে আর ফিল্মো থাকতাম নায়। অউ ছবিত আমার দুলাভাইরে দিমু নায়ক, আর আফা থাকবা নায়িকা, আর আপনে কিন্তু ভিলেন।